ากผ่อนแขนเต็มที อนาคตของลูกริบหรี่ ความหวังที่มีมืดมน พ่อดื่มสุรา เหมือนกินน้ำตาของแม่ พ่อจ๋าฐานะเราแย่ หากไม่แก้ความจน แม่เตือนพ่อด่า ตบตีแม่เสียจน ชอกช้ำระกำหมองหม่น ซ้ำถูกคนเขานินทา กราบเท้าคุณพ่อ ลูกขอให้หยุดดื่มเหล้า หากมัวแต่เมา คนเขาย้ำหมิ่นเรื่อยมา กลับตัวเสียใหม่ กลับใจมาพัฒนา พ่อจ๋าจะมีคุณค่า เลิกดื่มสุรา เลิกการพนัน พ่อดื่มสุรา เหมือนกินน้ำตาของแม่ พ่อจ๋าฐานะเราแย่ หากไม่แก้ความจน แม่เตือนพ่อด่า ตบตีแม่เสียจน ชอกช้ำระกำหมองหม่น ซ้ำถูกคนเขานินทา กราบเท้าคุณพ่อ ลูกขอให้หยุดดื่มเหล้า หากมัวแต่เมา คนเขาย้ำหมิ่นเรื่อยมา กลับตัวเสีย ทางสถานีวิทยุสาธารณะจังหวัดเชียงใหม่ คลื่นพัฒนาคุณภาพชีวิต FM 92.25 เมกะเฮิรตซ์ บริหารและจัดการโดยวัดป่าแดงมหาวิหาร ส่งกระจายเสียงจากเลขที่ 71 หมู่ที่ 14 บ้านใหม่หลังมอ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ รหัสไปรษณีย์ 50200 หมายเลขโทรศัพท์ 0818815690 052-000-636 ถึง 7 สุขญาติโยม ท่านผู้ฟังตังหลายทุกท่านทุกคน รายการปกิณกะแห่งธรรมะนี้ก็มาปบปะกับญาติกับโยมอีกเช่นเคย ในวันและเวลาเดียวกั๋นนี้ และก็ทางสถานีวิทยุแห่งนี้ ตุ๊เจ้าวัดหนองตอง ก็จะนำรายการนี้มาปบปะกับญาติกับโยม โอ้ คืนแล้วนี่นอนม่วนหลับดี ฝนลงหาบ่าเล่นนะ ประมาณ 3 ทุ่มป๋ายนี่ลมมาบั้งบั้งบั้ง ใก้จะ 4 ทุ่มฝนลงละ บะ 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 ตกได้เป๋นชั่วโมงชั่วโมงเหมือนกั๋นเนาะ ก้าปะห่าใหญ่บ่าเดี่ยวเนี่ย ก็อากาศก็ดีขึ้น อากาศดีขึ้น บ้านตังญาติตังโยมเป๋นจาใดพ่อง ฝนตกเนาะ บางคนก็บอกว่า เอ้า มาแห้งอี้บ่ล้ำบ่เหลือ แล้งอี้บ่ล้ำบ่เหลือ ได้กิ๋นหยังก้าตุ๊ลุง เออ มันจะตก มันก็ตึงบอกล่วงหน้าหรอก มันบ่ตก มันก็ตึงจะบอก เอามาไหว้พระสวดมนต์กั๋นดีกว่าญาติโยม เอาสิ่งตี้เป๋นมังคละ เป๋นมงคลเกิดขึ้นในจิตในใจ๋ของเฮา ตั้งใจ๋ว่าตวยกั๋นไปเน่อ อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบพระธรรม สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะ มานะโป สะกุณัสสะ สัทโธ ปาปะกะโหตุ สุปินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะ มานะโป สะกุณัสสะ สัทโธ ปาปะกะโหตุ สุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะ มานะโป สะกุณัสสะ สัทโธ ปาปะกะโหตุ สุปินัง อะคันตัง สังฆานุภาเวนะ วินาสะเมนตุ ยะโตหัง ภะคินี อะริยายะ ชาติยา ชาโต นาภิชานามิ สัญจิจจะ ปานัง ชีวิตา วโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ ขัพพัสสะ โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัม ปีติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สมาธุเปกขา โพชฌังคา สัตเต เต สัพพะทักขิณา มุนีนา สมมะทักขะตา ภาวิตา บาหุลีกะตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกัสมิง สมะเย นาโถ โมคคัลลานัญจะ กัสสปัง กิลาเน ทุกขิเต ติสโส วา โพชฌังเก ทัสสะ เทสะเย เตจะตัง อภินันทิตวา โรคามุจฉิงสุ ตังคะเน เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมะราชาปิ เกลัญเยนะ ปิปิริโต จุณฑะเถเรนะ ตัญเยวะ พะนะเปตวานะ สะทะลัง สัมโมทิตวา จะ อาพาธา ธัมมา วุฏฐาสิ ฐานะโส เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ติณณัมปิ มะเหสินัง มัคคา อัตตะกิเลสะวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา สักกัตโต พุทธะรัตะนัง โอสะธัง อุตตะมัง วะรัง หิตัง เทวะมะนุสสานัง พุทธะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ ทุกขา วุปัสสะเมนตุ เต สักกัตโต ธัมมะรัตะนัง โอสะธัง อุตตะมัง วะรัง ปะริลาหูปัสสะมะนัง ธัมมะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ พยา วุปัสสะเมนตุ เต สักกัตโต สังฆะรัตะนัง โอสะธัง อุตตะมัง วะรัง อาหุเนยยัง ปาหุเนยยัง สังฆะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ โรคา วุปัสสะเมนตุ เต นัตถิเม สะระณัง อัญญัง พุทโธ เม สะระณัง วะรัง เอเตนะ สัจจะวัจเจนะ โหตุ เต ชะยะมังคะลัง นัตถิเม สะระณัง อัญญัง ธัมโม เม สะระณัง วะรัง เอเตนะ สัจจะวัจเจนะ โหตุ เต ชะยะมังคะลัง นัตถิเม สะระณัง อัญญัง สังโฆ เม สะระณัง วะรัง เอเตนะ สัจจะวัจเจนะ โหตุ เต ชะยะมังคะลัง อัตถิ อุณหัสสะ วิชะโย ธัมโม โลเก อนุตตะโร สัพพะสัตตะ หิตัตถายะ ตัง ตัง คัณหาหิ เทวะเต ปะริวัชเช ราชะทันเต อะมะนุสเสหิ ปะวะเก พะ ยักเข นาเก วิเส ภูเต อะกาละมะระเณนะ วา สัพพัสสะมา มะระณะมุตโต ฏะเป ตวา กาละมะริตัง ตัสเสวะ อานุภาเวนะ โหตุ เทโว สุขี สัตถา สุตตะสีลัง สมาทายะ ธัมมัง สุจริตัง จะเร ตัสเสวะ อานุภาเวนะ โหตุ เทโว สุขี สัตถา ลิขิตัง จินติตัง ปูจัง ธาระณัง วะจะนัง คะรุง ปะเรสัง เทสะนัง สุตวา ตัสสะ อายุ ปะวัตตะติ ติ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัตถา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัตถา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัตถา โสตถี ภะวันตุ เต โดยบทพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ บทสาธยายมนต์อันศักดิ์สิทธิ์ โพชฌังคปริตร และยันตุนิมิตตัง สักกัตถวา นัตถิเม อัตถิอุณัสสะวิจโย ขอจงมาปกป้องคุ้มครองรักษายังตนตั๋วข้าพเจ้า ตลอดญาติโยมบาสกบาสิกา แฟนพันธุ์แท้ทุกท่านทุกคน แม่นว่าระยะนี้ตะลงโรคภัยไข้เจ็บโรคาเปียธิ ในสรีระร่างกาย อย่างหนักอย่างร้าย กิ๋นยาก็บ่หาย ไปหาหมอรักษาก็บ่หาย ขอพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ มนต์อันศักดิ์สิทธิ์เหล่านี้จงมากำจัดโรคภัยไข้เจ็บ ตี้เกิดขึ้นในสรีระร่างกายตังนอกตังใน ขอหื้ออันตรธานสูญหาย และตี้จะเกิดมาจะได้มาใก้มาก๋าย มีความสุขกายสบายใจ๋ เดินตางไปเหนือใต้ตกออกก๋ายใก้ ตุ๊กสลอกตุ๊กกองไป ก็หื้อมีชัยมา มีโชคมีลาภ ปราศจากวาตภัย อุทกภัย อัคคีภัย โจรภัย อุปัตติภัย ภัยต่างๆ อย่าได้มาใก้มาก๋าย เมื่อมีความสุขกายสบายใจ๋ เจริญด้วยสติและปัญญา บ่ยังตั๋วตนตั้งด้วยความประมาท ญาติโยมต้านผู้ฟัง จะอิจะหาจะก๊าจะขาย ขอได้กำไรนักๆ ปันร่ำปันรวยเนาะ หิมาก๊าขึ้น จ๋ำเริญในหน้าตี้ก๋านงานยิ่งๆ ขึ้นไป อายุ วัณโณ สุขัง พลัง กรมอุตุ กรมอุตุบอกประกาศกล่าวตักเตือน ระวังระยะนี้ฝนฟ้าคะนอง ตี้ผ่านมานั้น ดังตี้เล่าเบื้องต้น ก๋างวันฮ้อนอบอ้าวอย่างขนาดหนัก ขนาดปื๊นกุฏิ ต้านตังหลาย สะดุดไปกำเนาะ ฟันยังหมู แต่ว่านี่มาเถิงบัดนี้เนี่ย ฉันเจ๊าแล้วก็บ่ได้ไปไหน ฉันเพลแล้วก็อยู่วัดปะญาติปะโยม มานั่งอู้นั่งจ๋า มานั่งสนทนาธรรมกั๋น ก็มาอู้เถิงเรื่องอริยสัจสี่ เรื่องตุ๊กข์ สมุทัย นิโรธ มรรค ได้สนทนากั๋นก็พอสมควรแก่เวลา เปิ้นก็ปิ๊ก แล้วยังนอกจากนั้นก็เอาเรื่องขันธ์ห้ามานั่งอู้นั่งจ๋า ได้กล่าวเถิงเรื่องขันธ์ห้านี้ว่า สภาวะอย่างนี้ตี้มันเกิดขึ้นรวมกั๋นเข้านั้นน่ะ ตี้รวมจากธาตุสี่ ปฐวี ดิน อาโป เตโจ วาโย ดิน น้ำ ลม ไฟ นี่ มารวมกั๋น จัดเป๋นขันธ์ขึ้น สำหรับธาตุสี่รวมแล้วเป๋นรูป เรียกว่ารูปขันธ์ แต่ว่าความสุข ความตุ๊กข์ หรือว่าบ่ตุ๊กข์บ่สุขเฉยๆ อันนี้ก็เป๋นเวทนาขันธ์ เป๋นขันธ์อีกก๋องนึ่ง ก๋านจ๋ำได้ในสิ่งนั้นสิ่งนี้ เหมือนญาติโยมจ๋ำเสียงตุ๊ได้ อันนี้ก็เป๋นสัญญาขันธ์ ความนึกความกึ๊ดต่างๆ เป๋นสังขารขันธ์ สังขารขันธ์นี้ญาติโยมต้านตังหลาย แม้แต่ว่าอาจจะนึกจะกึ๊ดอะหยังก็ต๋าม นึกฝ่ายดีกา ฝ่ายบ่ดีกา เนี่ย เป๋นสังขารขันธ์ สำหรับจิตอันเป๋นพลังอันสำคัญอย่างนึ่ง ของคนเฮาทุกคน ตี้ต้องนึกต้องกึ๊ด อันนี้ก็เป๋นขันธ์อีกอย่างนึ่ง เรียกว่าวิญญาณขันธ์ ในเรื่องของขันธ์นี้ มันจะเป๋นก๋องเป๋นก๋องส่วนใดส่วนนั้น แล้วก็ยังมีสภาวะตี้มันย่อยๆ ไปกั๋นแถม มันก็เหมือนกับรถยนต์ตี้เฮาขี่ตึงวันเนี่ยเนาะ เหมือนบ้านจองหอเฮือนเนี่ย มันก็มีหลายสิ่งหลายอย่างมาคุมกั๋นเข้า รถยนต์ต้องมีนั้นมีนี้ บ้านจองหอเฮือนต้องมีอิฐ มีปูน มีหิน มีทราย มีไม้ คุมกั๋นเข้า เป๋นอันนั้นเป๋นอันนี้ ฉะนั้นต้านตังหลาย สิ่งเหล่านี้มันก็เกิดขึ้นได้ โดยปัญญา โดยญาณตี้ยังรู้ เมื่อปัญญาญาณยังรู้นั้น ย่อมเป๋นไปต๋ามอำนาจแห่งธรรมดา ตี้มันคุมเข้าเป๋นสัตว์เป๋นคน ก็ตกอยู่ในหลักอนิจจัง คือบ่มั่นเตี้ยง เกิดเบื้องต้น แปรปรวนในท่ามกลาง ในตี้สุดก็แตกสลายจากกั๋นไป เป๋นอย่างอี้เหมือนกั๋นหมด แต่อย่างใดก็ต๋าม ญาติโยม มันก็ยังมีเลว มีดี คืองามบ่งาม มีสุข มีตุ๊กข์ ต่างกั๋น ตี้ต่างกั๋นนี้ก็เพราะกรรม ตี้ทำ เกิดขึ้นมาจากก๋านกระทำ ยกตั๋วอย่างเช่นว่าความหลงในคติแห่งขันธ์ ก็เป๋นเหตุสำคัญอีกอย่างนึ่ง ฉะนั้นต้านตังหลาย ขันธ์ห้านี้เมื่อธาตุสี่มารวมกั๋นนั้น เกิดเป๋นขันธ์ห้าขึ้นมา รูป เวทนา สัญญา สังขาร และวิญญาณ ก็ได้อู้ได้จ๋ากั๋นกับญาติกับโยม ก็เปิ้นก็ลากลับลาปิ๊ก แล้วก็ค่ำบ่มืด ก็เลยบ่ได้ไปไหน แต่ว่าพักผ่อนมาจ๋นเถิงตราบปัจจุบันบ่าเดี่ยวนี้ 24 ชั่วโมงโยมและอาตมาภาพผ่านมา ก็นับว่ามีบุญ มีกรรมดี แล้วหมู่เฮาต้องอยู่กั๋นต่อไป เพื่อสืบต่อพุทธศาสนา เพื่อได้ 120 พระพรรษา วันพูกเฮาปะกั๋นเนาะ ตี้วัดบ้านควนนิมิตร ตำบลบ่าขามหลวง อำเภอสันป่าตอง เชียงใหม่ เวลา 8 โมงเมื่อคืนเนาะ เฮาปะกั๋น ต่อไปเฮาก็ปะกั๋นตี้วัดคันธรส 8 โมงเมื่อคืนอย่างเดียวกั๋น วันตี้ 23 กิ๋นข้าวตอนแล้วบ่ายโมงเฮาก็ปะกั๋นตี้วัดศาลา ตำบลน้ำแพร่ อำเภอหางดง เชียงใหม่ เอาละ ญาติโยมต้านผู้ฟังตังหลาย ตี้มันหยุดไปตะกี้มีเหตุบางอย่าง ขออภัยโดยจริง ขอความผาสุกความเจริญในธรรม จงบังเกิดมีแก่ญาติแก่โยมทุกท่านทุกคน พบกั๋นใหม่โอกาสหน้า เจริญพร สวัสดีครับท่านผู้ฟังที่เคารพ ทางสายเอกดำเนินรายการโดยพระประชานาถมุนี เจ้าอาวาสวัดดอนจั่น เจ้าคณะอำเภอกัลยาณิวัฒนา จังหวัดเชียงใหม่ ท่านมีธรรมะเมตตากล่าวธรรมะดังนี้